ဆရာမန်းတင်ရဲ့ဒုတိယအရွယ်စာအုပ်မှာတော်လှန်ရေးကာလဆိုတဲ့အကြောင်းအရာလေးကိုဖတ်ပြပေးသွားမှာဖြစ်ပါတယ်။ခန်းတေတာယာဝရီခရိုင်အတွင်းရှိပြည်သူလူထုဟာဖက်စစ်ဂျပန်တို့အားတော်လှန်နေကြလေပြီ။အုပ်ချုပ်ရေးဘက်ရဲဘက်မှဝန်ထမ်းများသာမကအခြားဌာနများမှအချို့ဝန်ထမ်းများလည်းတက်မတော်နဲ့ပူးပေါင်းလျက်တော်လှန်ရေးမှာပါဝင်ဆင်နွှဲကြတယ်။ခရိုင်ရုံးဆိုင်ရာတာယာဝရီမြို့တွင်မူခရိုင်အဆင့်အရာရှိကြီးများအိန္ဒြေမပြတ်ရှိနေကြတယ်။အချို့ကလည်းဒီအချိန်မှာပင်ဂျပန်ကိုအားထားနေကြသေးတယ်။အချို့ကမူအလိုက်သင့်နေထိုင်လျက်ရှိကြတယ်။အချို့ကလည်းမြို့နဲ့ဝေးရာတောရွာများသို့ရှောင်ကွင်းနေကြလေတယ်။ကျွန်တော်တို့ဟာတော်လှန်နေသောတပ်မတော်ရဲဘော်များနဲ့အတူတရွာဝင်တရွာထွက်သွားလာလှုပ်ရှားနေကြတယ်။ယုံကြည်စိတ်ချရတဲ့တကြီးများကြေးရွာခေါင်းဆောင်များနဲ့ဆက်သွယ်မှုပြတ်မသွားအောင်ဖန်တီးထားရတယ်။သွားရင်လာရင်ငယ်ဝပီပြားရေးကိုအလေးထားဆောင်ရွက်ရတယ်။ထို့အတော်အတွင်းမှာပင်တာယာဝရီခရိုင်ဝန်ကကျွန်တော်အားအလုံးမှထုတ်ပစ်လိုက်ပြီးဖြစ်ကြောင်းအမိန့်ထုတ်လေတယ်။လဗရန်မျိုးပိုင်းကလည်းကျွန်တော်သူ့နယ်ဘက်သို့ကူးလာရင်ဖမ်းပို့ရမယ်လို့တကြီးများအားညွှန်ကြားလိုက်တယ်။ကျွန်တော်အဖို့မှမူခြေရွာများတွင်ထကြွတောင်းကျမ်းနေမှုများမရှိအောင်စ조사ထိန်းသိမ်းရန်လိုတယ်လို့ခံယူထားတယ်။ဖက်စစ်ကိုတော်လှန်နေတဲ့အတော်အတွင်းကျေးရွာများတွင်အုတ်ချုပ်ရေးမရှိတော့ပြီဟုသောအယူအဆဝင်သွားမှာကိုစိုးရိမ်မိတယ်။ဤအတွေးဝင်လာလင်းပင်ဗယံမရာဖြစ်သွားနိုင်တယ်။ဒါကြောင့်တောကြောင်များလက်ခမောင်းမခတ်နိုင်ရန်အထင်းအကွတ်ဖြစ်စေတော့ဟုသောသဘောနဲ့တော်လန်ရေးရဲဘော်များနဲ့အတူတနတ်ထန်းကလှည့်လည်သွားလာနေရတယ်။ဒီအထဲကပင်အချို့ကျေးရွာများတွင်ပြစ်မှုတွေကျူးလွန်ကြတယ်။အိုးတဲကုန်းအနောက်ဘက်ကင်းမွန်ခြုံရွာတကြီးရွာတရွာတွင်လူတက်မှုဖြစ်ပွားတယ်။ချွေးတက်ဆူဆောင်းခဲ့တဲ့ကိစ္စနဲ့ပတ်သက်၍အရက်ဝိုင်းတွင်စကားများကြတယ်။တဦးကဓာတ်နဲ့ထခုတ်ရာတဦးပွဲချင်းပြီးသေတယ်။သခင်ညံဆိုသူလဲနရွက်ပြက်သွားတယ်။အကျဲအကျဲမငိမ့်ပွဲဖြစ်နေပြီဆို၍သခင်ညံကြီးကိုတွားရောက်ခေါ်ဆောင်ပြီးလင်တနေရာတွင်ထိမ့်သိမ့်ထားလိုက်ရတယ်။ကိုးတဲ့ကုန်းအနီးကျွဲတဲ့ကုန်းရွာတွင်လဲဓာတ်ခုတ်မှုရိုက်နှက်မှုပိုင်နဲ့ကျူးလွန်မှုဆဲမှုအဆရှိတဲ့အမှုပေါင်းစုံဖြစ်ပွားတယ်။ကျွန်တော်တို့ဟာရဲဘော်၃-၄ယောက်နဲ့အတူတနတ်ထန်းကလှဲ့လဲရင်းတရားဟောတန်ဟောချော့တန်ချော့၆တန်၆နဲ့ငိန်ဝတ်ပြပြရေးကိုစ조사ထိန်းကြတယ်။တစ်ဖက်မှဘိုးဇော်ဝင်းနဲ့ရဲဘော်များဟာဂျပန်စစ်တပ်အားယောက်ျားစနစ်ဖြင့်တိုက်ခိုက်အနှောက်အယှက်ပေးနေကြတယ်။တရားဖြတ်ခြင်းတယ်လီဖုန်းကြိုးဖြတ်ခြင်းမီးအထာလန်းခွာထားခြင်းဂျပန်စစ်ကားများကိုခြုံခိုတိုက်ခိုက်ခြင်းစသည်များကိုအစဉ်သင့်တယ်လို့လောက်ကင်နေကြတယ်။အခန်းနှစ်ကျွန်တော်တို့ဟာခရိုင်စစ်ခေါင်းဆောင်ဗိုလ်ချစ်မြိုင်နဲ့၎င်းနိုင်ငံရေးခေါင်းဆောင်ကိုထွန်းနဲ့၎င်းအဆက်ပြတ်နေတယ်။ဗိုလ်ချစ်မြိုင်ဟာပြည်လန်းအရှိတ်ဘက်ရွာများတွင်လှုပ်ရှားနေသည်ဟုသောသတင်းကိုတော့ကြားနေရတယ်။တို့နှစ်တညက်နေမှာလဲကူးရွာမှထွက်လာကမီးအထာလန်းနဲ့ပြည်လန်းမာကြီးကိုဖျက်ကျော်ပြီးဘိုးတဲကုန်းအရှိတ်ဒေသသို့လာခဲ့တယ်။တရွာဝင်တရွာထွက်နဲ့မင်းလာကြီးရွာသို့သကောင်ကျော်မှရောက်တယ်။မင်းလာကြီးရွာဟာရှမ်းမျိုးသားများနေထိုင်တဲ့ရွာဖြစ်တယ်။အရှိတ်ပိုင်းမြို့နယ်တွင်ပါဝင်တယ်။ရွာထဲတွင်မီးရောင်လင်းနေတဲ့အလူမန်းတပ်တစ်ခုမှဝင်ကြတယ်။မန်းတပ်ထဲမှာအချို့အိတ်နေကြတော့လဲအချို့ဆုံးချက်ရန်ထနေကြပါပြီ။ဘိုးချစ်မြိုင်တို့ထိုရွာတွင်ရှိတယ်လို့သတင်းရ၍ဝင်ခဲ့ခြင်းဖြစ်တယ်။သို့တော့မန်းတပ်ထဲမှညီသူကိုမှမေး၍မရခက်လန်းလန်းတွင်ရှိနေတဲ့အသက်60ခန့်ရှိရှမ်းအမျိုးသမီးကြီးကိုကျွန်တော်မြင်မှုတလူလူရှိနေတယ်။ကျွန်တော်ဟာသူ့အနီးသို့ကတ်သွားပြီးလင်စကားဆပြောကြည့်တယ်။သူဟာကျွန်တော်ကိုသိနေပါတယ်။လွန်ခဲ့သော3-4လလောက်မှာကျွန်တော်ဤရွာသို့ရောက်ဖူးခဲ့တယ်။ဤအိမ်မှာပင်ထိုင်၍လဲအယောင်းဝင်စာချုပ်ကိုမှတ်ပုံနှင့်အရာရှိအဖြစ်လာရောက်ချုပ်ဆိုပေးဘူးတယ်။ထိုရှမ်းအမျိုးသမီးကြီးနဲ့ပြောရင်းဆိုရင်တတိရလာတယ်။ထိုရွာဟာအုတ်ချုပ်ရေးအရမင်းလာအရှိပိုင်းမြို့နယ်တွင်ပါဝင်တော်လဲမရွှေ့ပြောင်းနိုင်တဲ့ပစ္စည်းများလွှဲပြောင်းရောင်းဝယ်ခြင်းနဲ့ဆက်လင်း၍မှတ်ပုံတင်တဲ့ကိစ္စများကိုမူအနောက်ပိုင်းမြို့ပိုင်းကဆောင်ရွက်ပေးရတယ်။အဲ့ဒီတုန်းကလဲရောင်းတာဒီအလှလှုပ်ချင်လို့ပေါ့လို့ထိုအမျိုးသမီးကြီးကပြောတယ်။ထို့နောက်သူကကျွန်တော်ဘာကိစ္စနဲ့ဘလို့ဖြစ်ပြီးညာကြီးမင်းကြီးတို့စီရောက်လာပါသလဲလို့မဝင်မရဲမေးတယ်။ကျွန်တော်ကဖက်စစ်ဂျပန်ကိုတော်လှန်တဲ့အကြောင်း
จันโอรู้เจ็บบ่มีอ่ะทุยวารินยาวชินนี่เลยจ้าอยู่ลายยาวเช่นพี่จังเปียวเลยตัวหามีตัวมาเปียมาเปียวไปอาจารย์จะเอาเงี้ยนี่เลยตัวที่ไม่ใช่เรื่องมาหรอกเช่นตัวกางส่งเนี่ยจุ่ยไปอาศัยลูกจันโอก็มีใจอยากเข้าเนี่ยตัวหาจันโอก็อาเก้ขัดลูกจีนไปมามีบุญนี่สิลูกจีเดียวทันตัวถ้าตัวไปที่รูปเปียวส่วนนี้เราจุ่ยอะไรขณะจ้าตัวทุลูกจีฮะจันโอทันตัวลาไปเลย เนี่ยยังไม่ใช่เปล่ากันจะน่าจะเอาเท้าขอดว่าไปเช้าวันมาตะคุดตัวยาวตัวขามองยิ่งคุยกินสาวนี่ดีเชื่อว่าอาจจะจะเอาเปล่ากันจะน่าจะเอาเท้าขอดว่าไปเช้าวันมาตะคุดตัวยาวตัวขามองยิ่งคุยกินสาวนี่ดีเชื่อว่าอาจจะจะเอาเปล่ากันจะน่าจะเอาเท้าขอดว่าไปเช้าวันมาตะคุดตัวยาวตัวขามองยิ่งคุยกินสาวนี่ดีเชื่อว่าอาจจะจะเอาเปล่ากันจะน่าจะเอาเท้าขอดว่าไปเช้าวันมาตะคุดตัวยาวตัวขามองยิ่งคุยกินสาวนี่ดีเชื่อว่าอาจจะจะเอ
liang duga liang, eight duga eight, tai duga tai. Jano a lipo duha, a lumanda tu pianto apile. Jano ne pala du miago nea cha ta pili. Pochim yane janoha, sagala son pio y macon pinide. Masla nasakone yan yama asapu y. Yaku de une de utre jarre a chain tea. A tree jong a pip pian miago pian pian pio su jarre. Jano ga, bozo winne matri di ma jani vi pitchang. Do ye wo cho janone do shini jang pio piare. Kamya, bojo nyone, matria di ulalo, bochiminga mede. Pega bojo nyole, matri di babu. Janoga pide. Nyindaga bojo nyombia. Atame me a yashishi. Kamyane a satwe lo po piolita linga yashibi. Kamya shimene yale piolite. Dudo, sequin a shiga, jemagainba, shimetene. Bozo winne kamya pimam holo, eri nega si itawango. Bojo nyo be like dalo, bochiminga pioli. เลี้ยงอาจีเหล่ามาจะนอนรุ่นนี้เอาลงเอ็งไหนจ้าเลยเอี่ยมาหนูเรียกค่ะอาลูแมนจะมาเบียดดังกูจ้าหนี้ยาเลยจีมูชูกาอาลูทำไมเห็นกูไม่เหม็นจีซาจ้าเลยทุยวารีจะนี่ลงนี่คอยบุชิมยัยเนี่ยทำมาสวยหนุ่ยจ้าเลยยันนี่เจ้ามาทุยวามาจะนอนรุ่นเปลี่ยนทัวร์ลาจ้าเลยอาคันโตเลี้ยงกูวารีจะยานาบีนับจะนี่มาบุชิมยัยเนี่ยสุดเวียนสิ่งกูเอชีบสิยามยาดูทัวร์ลาเกเร นี่กูนายกันมาความมาอยู่ตัวยาวสิบปีปูจอนยงหัวใจยาลีเลยเฮ็ดเท่าหน้ามองมองอาตาหนุ่มหนุ่มปูจอนยงหัวจะนอนมาช่วยบุตรีวะตู้ปูจอนยงพี่จังหัวปูชิมยังเปลี่ยนอะไรแต่ปงดันยาตาตียาเลยจะนอนก็มีมีดูมีว่าพี่จังเปลี่ยนสูงยิ่งไม่สุดเลยจะนอนเลยขมยาวด้วยจริงนี่ละลงเงินตรงนี้ยังก้าวเลี้ยงกูอยู่ไปยาวตีเลยแต่เรียนน่าเท่าหนอไม่ใช่จ้าบุสุลุเปลี่ยนเลยก็ยาเรื่อย ผู้จ้างยงอาพี่เลยลงเอ็ดต้องเลี้ยงกับผู้ชิมยังสีดูตัวนี้จังจะน้องอาพี่เปล่าเลยเสียสองเยี่ยมเลยลงเอ็มยาด้วยสายวีแต่สีดูเราเนี่ยหนีมาพี่เมย์ถ้าจะผู้จ้างยงอาจะน้องเนี่ยไล่เขียนคอเลยไล่ดาบอถ้าพี่เมย์จะน้องเดียวเทมหัวฟูเยาว์เรื่อยสีดีเลยปีรอเนี่ยเรื่อยปาดีเรื่อยลูกตัวก็พี่เลยมาสละนั่งสักคนเนี่ยหนีเนี่ยตอนนั้นยี่สาเรค่ะผู้จ้างยงเนี่ยเนี่ยแต่คุยตะคุหา จูบิงเอาตัวยาวหนีเกเรมูลาเคยเสงาปีบตัวตัวยังพี่เต้ตัวโตตอนนั้นยี่สามนี่พี่พี่เคยมาสั่นนายโนเบปีแล้วมาจีมาควายตองจีตัวก็เคยอะไรชัวรี่เอชีนี่กูตีชามตีตะเพอันนี้ตัวมันก็เย็บตอนนั้นเคยกูต้องพิวเกียร์เลยสานายยี่ขาเลยลงเล่ามาชีตะเพอตัวจวนยาวกูพันสี่วีว่าข้าว่าเย็บยาเพอมีมีปีสานายเช้ายี่ยาวกูเต้าต้องเกียร์ ผู้จ้างยูเนี่ยเย่บอกชูงับพี่มีกงเนี่ยทุนเอาผู้ชิมยัยเนี่ยสุดเวมีบีเมื่อไรเนี่ยเรื่องเสียดาวงยูยันยังจ้าเลยจ้าผู้จ้างยูงับพี่เปล่าเลยเนี่ยเสียนายกันมาทุยว่ามาทุกข์ว่าจ้าเลยยินเสียงเขาเนี่ยเชื่อว่าสังอาอยู่เลยป่าเลยยาตะกงขันมาเมื่อไรอันนี้ปีแล้วมาจีปีสิแต่พี่สันยูอาตัวยาวเดียวว่ากูกล้าเกวี่ยยูยิ่งคิดจะน่าจ้าเลยไอ้ยี่เชี่ยกูเก็บขัดเดียววากูกลุ้ยยู เนี่ยลูกว่ากี่แล้วผมพิจารณาไม่ใช่เนี่ยเอาไปมาเสียมีมีกูจะอากงทุยเสียงเป็นสัวมองอะไรมองตัวกามีกูตุยอะไรจะเป็นสกัดจีต้องเสียงพิจารณาฉันรู้อารมณ์เนี่ยลูกว่าเสียงตั้งไปมองให้คนในใจสกัดจีมีลงตัวตัวข้ามาปีแล้วมาจีกูจะไปไม่รำยูกูช่างกันเลยเลิกกูอยู่ตัวลากันเลย
ชาวยอดานเนี่ยที่อู่มองเงี้ยสีเส้นเนี่ยเนี่ยมีอะไรเนี่ยคุยกับพี่ชายเลยเดชเชื่อว่ามีอะไรเลยแต่ยังสิเนี่ยยังสิน้าอยู่กับมีอะไรเพียงชาทายเลยเดอาการเลยจะนอนรู้ฮะไม่ลามอยู่เองน้าบ่เส้นเด็กงูอยู่กับเรื่องยาวสีนี่จ้าเลยพอจะนอนเลยจะนอนรู้เนี่ยดูสีนี่เลยไม่ลาเสียไปอยู่ไปอู่กูจีเลยป่วยเสียงเงี้ยทุกอย่างเรื่องยาวนี่เลยแต่เข็นท้องอ่ะมามู มาสลานสักคนยังนี่เนี่ยจะเป็นเรื่องมาลุล่ากันเลยก็เส้นเด็กคนหนึ่งเจ้าหนี้เลยจะนอนรู้อะไรชัวร์เรื่องมันนี่เว้ยชัวร์เอ็ดตั้งบ่เคยยงยงมาสิเลยพี่เอ็ดกันเนี่ยเรื่องนี้จ้าเลยชัวร์เรื่องลุ่มเสียวเด้สก้าเสียวเด้กันเนี่ยเรื่องลุล่าเด้ทั่วเชียงมาพี่เอ็ดที่ตีดอยาดีพี่เว้ยกันเนี่ยเรื่องเจ้าเส้นน้องจีรุลพี่เอ็ดที่จีมีอากูอันนั้นเป็นจุ่มยังนี่จ้าเลยเสียงเขมียมาเลยเสียงเขมียมากู จะเอ๊ะซาอะไรต้องเลี้ยวสิทักค่ะนี่จะมีอะไรอันนี้กูสูสีนี่จ้าเลยจะนอนรู้ฮะจะเนียร์เรื่องอันนี้มันนี่จะเนียร์มาจะเนียร์ตัวช่วยนี่จ้าเลยการเดินทุกมาตะคุดตัวเปลี่ยนไอจ้าเลยอันนี้น่าชิวาตัวยาดามยาโกยงจีอะไรตัวต่อเลยแต่ที่กูเล่ามันลอยเย่จะเป็นกูตัวละตัวอยู่อันไงมีอะไรเนี่ยจะเปลี่ยนลงทุกข์ข้าอย่างไหนเนี่ยตะคุดตอนนี้กันเนี่ยจะนอนรู้ฮะพยายามดีไซน์ ทุยาลีว่าสกับพี่นี่จ้าเลยนี่ไม่ฮะผู้หญิงนี่ตัวเลยการเข่งเก่งเก่งอยู่เชื่อว่าได้ลาเลยลีบีเลี้ยงเจ้าเอี้ยมยานี่เลยทัวเชนเว่ย้อนสมมาเก่งมาตัวมองจีเป็นยี่พี่ลาเลยเสด็จเสด็จดูฮะที่ทิ้งงอกพี่นี่เลยจะนอนรู้ฮะเนี่ยมาอยู่ที่ท่าไรจ้าบีอันที่ท่าสีตัวเล่นน้ำยาอุ้ยสวยกันไรจ้าเลยภาษาตะเล่เพิกาลาลาเล่ โอ้เจ้าหนุ่มอ่ะเขาเอ๋ไม่เลยเด้ไม่ได้บูบี้ใครนอนเรื่องนี้ป้องลานี่เลยแล้วทำไมมาลาบุลูกเกินธรรมะกับเพียงเพียวเลยโอ้เจ้าหนุ่มฮะเจ้าผมยาวสูสีเลยเด้อันนี้น่าจะไว้มาเพียงชาทาเลยเด้อาช้าอยู่อาศิเจ้าผมยาวสิกูลายันสตาร์ลูกเจ้าจ้าเลยเด้อเจ้าหนุ่มลูกมาเพียบบูงาไม่ไปมาเพียงเนาะงาเอ๋ที่จีนี่จ้ะไม่รู้กูรู้มันมีสิเนี่ยลู พ่อเจ้าหนุ่มก็ตุยเยาว์รีบพี่เลยเฮ้ยเจ้าเป็นมาเฮ้ยเจ้าหนุ่มรู้เรื่องพี่เชนพี่นี่มาเจ้าหนุ่มเว้ยวิ่งตีปีเลยใครนึกมาเดียวเนี่ยเยาว์เดียวกูตีจ้าอังตัวอจีใครเลยเดะมาจ้ามีตุลุเปลี่ยนอะไรจ้าเลยแม่มาเลยเจ้าหนุ่มรู้เทนี่ได้ไหมแต่ไม่รู้มาเยาว์มีพี่นี่บ้าเลยสู้ๆบ้างเอ็งอาเดียจ้ากันสิเลยทัวร์พ่อเอ็งกูอุ้งสองลาดูพ่อเจ้าหนุ่มสู้ดูมาเจ้าหนุ่มเนี่ยยังนี่ตีจ้วน
ตัวรถตะเพื่อหาเมื่อล่าสุดด้านอีเจ้าจ้าตะเพื่อตะคู่พี่เต๋อมูลากะโมโยโตอุติตัวยังพี่โตเลยหลังคืนเรื่องโบตันสุยอุซิโตอาชาบเจ้าจ้าตะเพื่อตะคู่เนี่ยด้วยส่งปูวังกะจันนารุบัตุยาวลาจ้าจินพี่เต๋อสันสุยผู้กองตัวเขียนอาซาสุดดีตามยาเรจะเป็นยาเยาสินียาช่างเต็นนี่ยามยาโก กุ้งเสียงวิเจ้าจ้าสนิทพี่ใต้เต็นท์นี่ยามยามเรียนใต้เขียจังตียาเลยโบตันสุยอีตัดตีเลยโบจอนยูตัดเพื่อนเนี่ยมาด้วยสมิกาเอ้ออาชิเซกันสีดอจะเป็นตะเคียนตะคุณเนี่ยด้วยสมใจเพื่อพี่เขียจังตียาเลยทูตัดเพื่อนมีอะไรดูจะมารอมูลาเรนสิตเต็นนั่งจังมาลุงเอ๋ช่วยเลยปาลาเลยเกมไปได้พันตัวตอนเล็บรำยูไปอุทิมบอยตามองอ่างเต็งอุเลยตุยาเลยจะนอรู้ยัวกันลุงยาก้า ยาสีลาเรตต้องเลี้ยงจำรอดามยาโกอาญาวันตาสีจูจาร์เนียทั้งยี่เนี่ยสายตัวยิมยาโกว่าซีเซนปีจาร์เก้เจ้าตัวเอ้าตัวเก่าหนีไปเมื่อไหร่จะเป็นเรื่องแต่เวทเดินเส้นยาอย่างลูกจันนารุสิกังสังปูจอนยงก์เจ็บบริเนยาสีลาดูปูจอนยงก์พี่เลยเส้นไรจันนารุก็ทำอยู่ด้วยเจนีดายาลาดูปูจอนยงก์เสียอัตตันสวาพี่เลยดูเนี่ยเมื่อไหร่จะเป็นยาโก ตอนนี้เรื่องเว้นใจจับยันเนี่ยเรื่องลีน่ายังไม่ทอมีเส้นเด็กออกมาสาธุจ้าเลยไม่ลามิวอัตวิชิเด็กคนใหญ่ตาเรื่องสุบ่าวนี่ทันจ้าเลยจะเป็นยังกูตัวเตียงพี่เต้ตัวหาเส้นเอี่ยมยังกูกระโดดลูกค้าลาไต่เลี้ยงแข่งชายันอัตเต็งสีนี่จ้าเลยเหตุใดยังไงเว้นใจยามีพี่ตัวจ้ามีอัตลันกูมีงูอากาเวยูยี่แต่ยาวสีข้ากูเหนื่อยชีตาลาจ้าเลยแล้วกูดูไม่ยามี
三十几的才是的，头十转，三这块木果，这边受破个西门凹丑你的。对啊，公瓜公瓜呢？哪里多？当然也不妙，面多里边。都罗城内等些里头，丑龙庙的那个帅哥，三八万都出了皮了，这我们家个烂皮来的。都等那等我家人，这口一打嘛，这半面，一等你查些里查罗密码对查的。 来伢你的，谁不娘哈？没听来那边，都是嘛人拍的那单那车，啥车多嘞？手帕哈，你伢人回家多嘞？托的那单伢哈，这口一打是，这半伢啊，都这样比，这里比来边呢。手帕哈，都阿单的来位，都阿帮婆娘我改多来位。谁不如哈，看到都这哪个？这口一打个万元代价嘞，比价可价嘞，多多。 这半路也看着个头金哦，土炮也没乱吧？都说哈，三一一拆拆，个头我专门苦看你家的。万一你的结果里个嘞，也一切个机会，别来拿来弄你家的。等那单位个嘞，先端来包拉来，提了呢没抽端的。毛衣个口味文言就啥家的，这口一打都革命了，少欧我没少人信任家的。前几天那要你家里边，也前段。 谁没那老我先变做土鱼，谁家鸡这些大众爸妈没闻来的？前些有那养的都养过，没土别的给都骗来的。可是我专门等那单位，什么别出来的？谁不如哈？谁没多难闹呗？闹都受家压力了嘞。没那长段，再到面段，当然也我们变受家的。这老路爸妈提个没事吧？现在路爸妈嘞，受怕只要他一家送西的天吧嘞。 这条路哈，就这时间差的大，托你阿妈，露宿快来家的，托再不要逼的卡，这半路的先拉家的，你那个月娘姑来买的，一撮月娘姑没收，一撮月人留得的。啊看啊，这里头奶奶看呢，这条路哈，新来个月妈的生，九个月都拉家的，他看汤药，他看汗药，他看汤安的这条路。 对上水软家人撇的，这哪奈都把你家撇到，过顶龙我母都爱哪奈，这哪爱哪样也吃你个多几样，包长月都龙爱到里一家变落来的。这哪路哈，秋公呢？这内龙那边，你内上嘛，来古都变样撇的。这哪路哈，秋公的几百，新安源人，当然也给上面水软撇的，一路路是个表里家人，来古不都？ 这边是这，其他大笔户头的这个家呀的，这哪路哈？这边所有部分公家的，来过这一路，这哪路转？阿弟都快要家呀了没？来过月的这五毛五爷爷千万男人，哎，那拢是的。哎，妈嘛嘞？阿看呀妈妈嘛好，但俺们花钱个，花钱个，虽然是那他哎妈撇的，这哎妈的这五毛五爷爷哎撇的，这差这哎妈。 都打起一脑袋，忙看也硬撇的。这哪路来个月嘛是来吃的，忙看也硬嘛。你爱得的，硬包得准，这么老大瑞。要我们来个啊，卫生个家的，阿怕出了病呢，偏讲谁会送你死的？等那冷冷的不得雨，多穿皮鞋呀，谁东上皮鞋呀死的？脱皮鞋过，挨毛得几样没么路？挨阿妈毛几两没？ 瓦匠帮忙对面人家的，各位，这半面土皮丝瑞个最端严，这月龙没带着密码对家的，月都月大瑞个嘞，钱拿别人密码好，这哪哈，这样么样吹变了嘞？月边妈妈出来个，来个月边西头秒进里面的，白露这样话么嘞？土青瑞，这哪路西头，人我东山西来的路只要过对呀的，来个月边西嘛。 等那单面过来加呀的，这哪路哈？人事的马过的，你去没别进里面的，生意呢多嘞。这哪尼玛的看窗案啊，没吃表嘞。生意哈，生意不要的。这哪路也当然也也不着撇的。这哪路恁那个穿么拉米，都啊吃那土巴个，吃钱的人不也马差个嘞？好吧嘞，生意变撇的。这哪尼都晓得呢，你莫马空心啊。 这半路来过个文代那边路，忘记半截的人包里了。不老娘来路，
Lakin ton anga me de. Tidhi cha cha ro mati bu. Nga se chao se lao shi me tena ve lu piore. Tu ha. Kita miya. Tu ro sen bu yua ni ma. Chine de jao. Japan lu ha. Legu yua ni yao te ka. Lega den tkhu ma tkhu to. Aka gwe yu ga. Dwa yu dwa yu da twa chao piyo piyare. Legu yua re me. Chano ru jye wori. Miya ji shi re lu. Tien ya han tu re lu. Chano ga ma chep yu re. Tana tan re dhra sa cha ni ya re. Tepi pagala. Takin tuan yong yi ga ye yote. Chano ga ro. Mangkin emo ga pi si re. Japan ni tui dwa ma guwe tui pu ni re. Jye wori. Legu yu ha re re. Te yao ma ma shi. Turu otwe so yin zi amalu. Lame. Nyo pa ing legu le tui ke ya re lu sen yi ha piyo bia ne. Tua ba lo ni ya le lu chano wa me le de. Mati wu bia. Chano mye ne. Sain la ro. He he. Ni ba ho ngale lai me lu piyo re. Chanoga, kamyao bhe kho nai mele, a ye jilu amyan toaya ma, mamye mu la lu, legu bhe gao sa bia bhi tha ghe de. Tu bhe toa le. Eri na ga phong yi jau ne wen toa le. Se nyi ga piyo li de. Legu atwa, se pu ni ya le athe. Ko ten loan atwa soye ya bia ne. Tu go phami toa yin akhat. Mi yo ka wa ga le tu go ti ni de. Me yin miyan yin, tu ti dham ya ma piyo ve ni ma la. Legu yu a bha ma, mi go miya ta la ra gu miyan ya le. Japan lu ha, legu yu ha mi shu ni li vi. Chano ru le, ni tu miya ma ta nai. Awe ma da, jenta ma ma ne ngi mo chi ni ya le. Kana cha la do, mi go nyin cha to a le. Te yu a long lao ne mi ro ma hao tan ya. Ane nge sik ta ta ya ya le. Nyani zao ne, chano ru legu do piyan la ja le. Japan lu ha, yu a zon shi le ingu mi shu to a le. Lu na yao tanna ti man ti so ne. Taji umao nge ga, Japan nu tae khai wun yao labo ngu piyan piyan piyo su re. Nana satana yi khan nwe, Japan sita asik tongze khan ha, tongzu kwe ga, tangba ne asheba ma ta la ja re. Jwa ne kai tiya khan na wire niya yao te kha, le gadeem ya gu akka gwe ju ga, twa lai pi lai ne ta la ja re. Chao ngu jo mi do kha, jwa re du, ayan lan pi ja re. Jwa re re, lana kain to lan yi tamam ya shi re lu ten tha han tu re. Shwaneedu yawta ne, asonwen shire ein le eingu mi shu re, to nao, taji chanwengu wain tha ja re. Kaungzao ne tu du ha, sita le ngayao ne tu, taji eindu yawla pi, ein mo tu tate, chao nyo chao nyama chan sha re, tipta rigu puen pi, atre ma piasi rigu lan lo ji re. Taji umao nge ne ein daam ya ha, atre tila ne ji ni ja ya re. Di eingu sha ta ke tu, tawen ne, pe tong se lao akwa ma shire, Tu ta mao khen yi ee mo du ta sha yin do. Do kha ji dwe ro mi gu dwe pi. Chao yon tong lo ni ja le. Da ee na lo. A thay ta lan phin ni ja le. Da bhi me. Phaya gong jesu be. Phaya di ri ga. Chano ro gu wen kye dwa re khamya lu. U mao nge ga sa pyo re. Phaya di ga blu kye ra le pyo sa mao. Chano ga. Naam le ta phye sa mi le de. Di lo khamya. Ho ta ni ga. Kai ne ga phaya di ri. Le nga long ya la ra ne. Akan bie me si cha tha re. Ye wari mo mo pa ma bian la re ka. Kwe jwe bu bo. Eri jano ee mo ta sha ni re japan re aya ao. Mwe nao le bi lu. Ee mo ga bian se me lo do. Paya di re twa mien na gu. Turo chin chin. Japan lu a bian lan piyo yin. Di ao talong kao pai bi. Ee ao sen la ja re. Ao yao do. Hori ko nan she wo thai ne lu ga thai. Ko pi po thai ne lu ga thai. Turo lan zo dwe ne. Paya di re kwe sa ni ja ro ra be. Era, hoba ga mao khen inba miyao do hu. Sa bhi ra ne piyang gong yo la. Cha chen no be piyang o ma le. Ye wo re shi da la lu mi ro. Cha no ga ma shi ba hu lu pi re. Ye wo ma la zi ne. Ye wo gaong piya me lu. Tu la ne le bhe ngu khau piya re. Da ji gaong gao ni lu le piyo re. Pi ro, tu ro lu re piyang su pi trotwa ra be. Da ji u mao nge ha piyang piyang piyo su li re. Kwe gaong re, do bo raong. Paya di talong tali ma chan tha ghe bu. A pen shu dwa lai cha ra a kou me. Ye bo te yao ka ma cha piu lai ta phe. Ji ja li re. To ni nya re. Chano ru. Le gu yua re ma ee phe. Da cha te yua tu piang ee cha re. A khan chao. Nao ta ni nana so zo re ma. Ko ten loong chano ru shi ya yua tu jau la re. Chano ru ha. U bhi piang miao ne phe ni re. Ko ten loong u tui lai ya do ka. An o twa cha re. Jaman ni ga. Legu du, Japan miya wintai sen. Chano ru tando,
เนี่ยเนี่ยแต่เดินลาปูดูเส้นจีฮะตู้ก็แล้วเนี่ยตัวแกจะเปลี่ยนแปลงแค่ตัวเพื่อตู้อันนี้น่าเรียนสิจ้าจันนรุตีเนี่ยนี่บาร์เลยยากาเช้ามาลาอยู่เป็นส่วนใหญ่ไม่ได้เลยอยากคุปองแต่เรื่องเปลี่ยนเลยนี่เลยกูติงลงกูตุยอะไรค่ะจันนรุมาเปลี่ยนอะไรมาลูไม่อะไรมาลูพี่จ้าอะไรไม่รู้พี่จ้าเลยเปลี่ยนซะมาวจันนรุก็ตู้มีอะไรมาจีนันเดียบค่ะตีรีไม่เลยเดฮ่ามาเปลี่ยนวันนี้รู้ สาชิกาเจ้าแม่นี่ก็ตู้สงสารกันอยู่เปล่าเปล่าเลยเดตัวนั้นน่ะสาวๆเป้าเช้าอย่ามาเปลี่ยนลายอ่ะเซิงบุยอันนี้ยาวเด็กค่ะเลิกกูไปตัวตัวนี้เดจะเป็นอุศุกุลแล้วมีเนี่ยทุนเอาตอนนั้นแต่ไม่เจออะไรมีงูดงสังสีลายเซิงยี่กูเลยจุยอะไรจะเป็นอ่ะเซิงยี่กูตอนนั้นเนี่ยแล้วเปลี่ยนตากูเลยมีจุยอะไรตัวหาเซิงยี่อ่ะแล้วออกอ่ะยักใครเนี่ยแล้วเปลี่ยนตัวจีจันด้วยฮะ ตัวเป็นสิ่งที่ยาวลัดเพื่อเส้นยี่เนี่ยมีงูในยาอุดซีพีไม่รู้จะยังไงตัวต่อเส้นยี่ตัวเต็มตัวเป็นทับยี่แค่เลยค่ะนี่อาพงยี่เจ้าเนี่ยตัวเป็นตัวเลยจะเป็นยังตัวน่าไล่ลามยี่ล้อลูกส่วนมาเก็บพี่ลายได้เจ้าพงน้อยจีอาตัวเอ็งเลยจะเจ้ากูเพชรชาเปียนเต้ามันเนี่ยแต่ว่ามีอาคุณยี่ตาทาร์ดพงน้อยจีก็เลยตัวก็เลี้ยงยังสวากระหงเชยปีเลยเดตีเรื่องมาปีเดตีงั้นมีอาคุณเต้าอยู่กะ ตู้ก็เรียนเสียงยันไปเลยเลยขณะเจ้าแม่โยบายเงินเลี้ยงกูติงล้อฮะแต่ก็เล่าว่าจ้ากูเลยไม่ยุ่งสุยาแต่ละนักงงตัวมากกูเกิดสามีเจ้ามาพิวยาเวติงกันหัวปีดาพิจตัวเลยเดตูดีตามันนี่เลยมาหกจะหันเลยมามีติงกันว่าว่ากูเสียงยันทาร์เลยนี่ก็มาจับว่าตัวกูพยองตัวเลยเดกูติงล้องอ่ะอีตัวเลยตูติงกันหัวแค่เลยจ้ากู เปลี่ยนเปลี่ยนเปลี่ยนสูรีเดตู้เย่เย่ชงเดตนาส่งนอกค่ะจันนรุตจะดีมาปารุมาขอนายเมย์จะว่าว่าเจมอจ่ายเลยเดอาการคนเนี้ยจะเป็นโนฮะเลิกอยู่ว่าตัวเวียนยอดใจใครปีต้องเลี้ยงง่ายอาจารย์โจกงดูตัวอย่างเวียนเอาจ่ายเนี่ยตู้รู้ดีเลิกอยู่ว่าวันใดเสงะยินดีจอดตู้โจกงอยู่ว่าตัวต้องสั่งตัวที่กูตู้รู้จุ่ยเลยที่มาหัวละ ทุกอย่างเลยอยู่เรื่องมาลายเอาเต็งเช้าในตุ้มยาสีเลยเจ้าเสียจีอู่ก็ยังงูเสียพี่เต็งก็เลยเจ้าจีดูมีตาสูเน่เสียวันจีอู่ล้อมเอาหนูมีตาสูเลยแต่จีอู่ส่งเองเองเหมือนสีนี้จ้าเลยจะเป็นโนฮะแต่จีเองโนยาวสีลาปีชัวมายาวจ้ามันน้ำยาบุเส้นขอใครเนี่ยอ่ะช่วยเลยทวีเต็งเช้าตัวจ้าเลยอยู่เรื่องมายาวสีเลยลูจีมีอันเนี่ยอ่ะช่วยเลยก็อยู่บนเรื่องเว็บปงเนี่ยอ่ะช่วยเลย ตะเคียนทองอย่างเอ็งจีเอาตัวอภิเอลวัดจักรกระเด็นจ้าเรื่องเว็บปงนี่จ้าเลยจะเป็นโนฮะกระร้องใจปีเช่นนี้ชาตุมยาเอ๋เชิดลมยาโกเตดีชาชาไล่จีเลยปฏิสีทาร์เออยามยาโกชาเลยจำรอดาเย่บอมยาโกชาเจ็บพี่เต้เชิดลมมวยมาชีตุมยาโกเต็งกามาเก็บพี่เต้เสร็จแล้วสิลาเลวเต้ชัวร์เอกาลุงเอริบะนี่ดูตาบะนี่ดูตูบะนี่ดีเอ็งกาบาลูพี่สุกาจ้าวเอ็งยูชายาเลย ทุกสิ่งก็ที่เหตุอาศัยลงเงินมองตาละน่าเชื่อใจยากาปารกูทั่วตาอุตาละเลยสิเนี่ยเกาโยบงยากูจะเป็นเรื่องก็ทุกที่สูรินเนี่ยทั่วจีเลยลูเรศีแดนนี่จ้าเรนี่อันเนี่ยมันนี่มาเวม่าตะเคียนตันทองเนี่ยมอดอกากูพงอุตาเลยเกาโยบงนี่สิเลยทุกเกาโยบงโอ้ทุกที่สูรินเนี่ยทั่วจีมอดอกากูทั่วมีรอมเองอุศวินโนเอ็นดูเอ็นดามยาฮะเช่นจะมามาเนี่ยพี่นี่จ้าเลย กางกางท้องมาอยู่จะเป็นยังฮะทุกเกาโยบงก็ช่างกวนตัวเลยที่รู้มาอันนี้เรื่องเช่นนี้ตัวมียาตับยังช้าในใจเลยจะเป็นเรื่องเปลี่ยนทัวตัวต่อค่ะเชิดลมวยปาดูลุงเอลิงอายกูพังคอตัวเลยน้ำมาเปลี่ยนลอยเลยจะเป็นโนดีอีโต้เลยแต่ยัวปีแต่ยัวตอนแรกยี่ตมาชาวบ้านน้อทวันนี้จะเลยเลยเสียมันเจี๋ยดูที่อายุสาวมาตอนแรกยี่กาลาลุมียาเรจ้าอย่างเลยที่นี่มาเว็บพิสูจน์มีพิบาร์เลย